วัสดีค่ะพี่น้อง นี่ค่ะ แอดมินแป้งค่ะ สิพาพี่น้องมาเบิ่ง โอ้ย หมอแคนค่ะ แล้วก็หมอลำ อู้อยู่ เอ๊ะ สวัสดีครับพี่น้องครับ แอดมินไม้นะคะพี่น้อง นี่ค่ะ เพิ่นอยากลำใส่แคนนะ เออ เฮาก็บ่ขัด เออ อย่าสูงหลายเด้อ สิบ่ได้ปีนกง เอาเพลงหยังบัดนี้ บ่รู้ กำลังจีบเป่า เพราะว่าหลบแดด เออ เอา เอา ยังหัวกันติ ก็บ่ได้หัวเลยล่ะ เดี๋ยว เอาใหม่ บ่มีเอาใหม่ค่ะ บ่มีเอาใหม่ เอาใหม่ บ่ได้แท้เล่นตลก เออ บ้าเอ้ย เดี๋ยว มื้อนี้สิได้ร้องบ่น้อ เอา เขาเจ้ากำลังสิรับ บ่มัน ขึ้นตอนไหนส่งซิกนำเด้อ ฮึบ พอเด้ เอาใหม่ เอาดีๆ เลย ฮะ เมื่อกี้นี่เปิด ก็คือบ่เกิน โอ้ย ก็คือตอนนั้นอะ เออ ไปรับได้จัง ได๋ เออ เขาบ่ทันตั้งกล้องอยู่ เออ ก็แม่น กันเบ็ดแทน เดชบุญหนุนคำ อันนี้ค่ะ คือเร็วหน่อย แม่น โอเค เอา เอามา เออ คือบ่เกิน เอา โอ้ย อยู่ลำบ่เนาะ บ่ได้ขึ้นดอกมื้อนี้พี่น้อง ถูกไหม เอาไหม เดชบุญหนุนคำ ได้มาลำจนถึงที่ ก้าวขึ้นสู่เวที ไฟนีออนส่องหน้าขาวจ้ารับแสง บนเวทีส่องแจ้ง แสงส่องละอองสี รัศมีแพรวพราว ทอแสงประโลมไล ภายในใจตันตื่น ออกมายืนนอกว่าทาง สาดสายตานอลำแย้ม โปรยยิ้มใส่พี่ชาย ขอโทษเด้อเจ้าอ้าย ผู้มาทัศนาการ ฟังผลงานเจ้าคณะ บนสิดำเนินเรื่อง เสียงบ่ดีอภัยบ้าง อภัยนำผู้ร้องแอว เสียงบ่แจ๋ววาดบ่ให้ อภัยข้าผู้ว่ากลอน ฟังเด้อพ่อ ฟังให้มันสอดแจ้ง สิฮู้บ่อนเบาหนา เข้มหรือจางผู้ฟังมัก จั่งค่อยติชมใหม่ จารณัยแต่เพียงนี้ ดีบ่ดีให้คอยเบิ่ง ให้ใส่เรื่องจั่งงาม เจริญขึ้นผู้สู่คน ตายตายจบ ยามใดติอันนี้ ฮะ อันนี้จบแล้วเนาะ จบแล้ว จบแล้ว แต่มันต้อง เออ เอากะขึ้นท่อนนี้เลย โอ้ พอละ อ๋อ มันขึ้นบ่ได้แหม โอ้ พี่น้องครับ สุดยอด แอดมิน โอ้ย แอดมินไม้ ฮะ ขี้หยอดละติ อุ้ย โยอะ มันขึ้นสูงโพดแหม สูงอยู่บ่ บ่สูง บ่ได้ล่ะ เพราะว่าเฮาบ่แม่นอันนี้ไง เฮาบ่แม่นมืออาชีพเลย ก็พอได้อยู่เด้ล่ะ เสียงเนาะ เออ เอาหยังอีกวะ เอาหยัง เอาเพลงหยังอีก เอาหยังอีกวะนี่ เอาหยังอีกวะนี่ ที่แบบบ่เคย แนะนำที่เรา เออ หมอแคนแหม เอา ก็เลยจะพูดลอง แนะนำไปห้องบ่ได้ก็คือเก่า เออ เห็นปะ เออ นี่ต้องให้เอาไปเฮ็ดเย็ก มาแหมอ้าย เฮ็ดครบคลิป โอ้ โอ้ หยังนี่ อันนี้ถ่ายคลิป อันนั้นเห็นบ่คลิป อ๋อ ว่ามันคือหากินง่าย หากินง่ายเนาะพี่น้อง โอ้ แน่นอนอีหลี อีหยังอีกวะเนี่ย อีหยัง คิดบ่ออกเด้นี่ โอ้ มาแล้ว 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 โอ้ เห็ดปก โอ้ ที่ว่าแล้วหน้าคือพระเอก พระเอกอีหยังเกาะ เออเนาะ พระเอกหยังเกาะ หน้าคุ้นๆเด้นี่พี่น้อง คุ้นอีหลี ผู้ใดเนาะ ผู้ใด คุ้นอยู่เด้ เอาอีกหน่อยๆ อีกหน่อยๆ เอา โอ้ โอ้ หากินง่ายโพด บ่แม่นสิครบ 8 นาทีแล้วบ่ของเพิ่น เพลงใดเนาะบัดนี้ เพลงหยัง เพลงที่ร้องง่ายๆอะ เพลงร้องง่าย Happy Birthday to you เออ ก็ได้นะ เป่าได้บ่ล่ะ อีหยังวะ ที่เคยได้ยินไหม อีหยังลำเพลิน ลำเพลินอีหยังวะ ลำเพลิน อุ๊ย ยากอยู่เด้ล่ะ ลำเพลิน บ่รู้คือกัน เนี่ย ลำเพลินชมทุ่ง บ่ โอ๊ย อย่าพวกเลย ครับพี่น้อง คลิปนี้ก็มีอย่างไรครับ มาจากพี่โจยคือเก่า แม่นค่ะ เพราะว่า แอดไมค์เพิ่นอยากลำ เออ ก็เลยว่า เฮ็ดนอนก่อน เป่าให้เพิ่นลำ เอาเป่าอีกจักเพลงนู่นล่ะ เพลงอีหยังก็ได้ เพลงที่แบบ เป่าซื่อๆนี่ ที่แบบโจ๊ะๆ ม่วนๆ ก็ได้ฟ้อนใส่นะ ร้องบ่ได้ก็ฟ้อนใส่ตัวแอดมินไมค์ก็ได้ เอาฟ้อนหวานๆ ฟ้อนบ่เป็นนะ เออ เออ โอ้ย ลำเพลินครับ เดี๋ยวๆ ฝากอันนี้ก่อน ส่งท้ายคลิป ฝากอันใด แม่น กลุ่มปิด มื้อนี้บ่ กลุ่มปิด 3 มื้อ 11 12 13 มกราคมนี้ค่ะ เหมา 3 วัน 333 บาท ใช่ รายวัน 119 บาท แต่ว่าพิเศษวันที่ 12 ค่ะ 129 บาทนะคะพี่น้อง ผู้ใดมา ผู้ใดมา วันที่ 12 เข้าไปบ้านน้องเด้ บ้านน้องอุ๋งอิ๋ง แม่น ครับพี่น้อง แต่ว่าต้องหาชมว่ามีเซอร์ไพรส์อีหยังพี่น้อง แม่นบ่ ตอนนี้ยัง ตอนนี้ยังอุบอิบอุบ แม่น แม่น อุบไปก่อน อุบอุบอิบอิบ โอเคครับพี่น้อง คลิปนี้กะ ตอนนี้เราอยู่ที่วัด ช้าง เทวราชกุญชร อย่างวัดอย่าง บ้านช้างตะรูด เออ ก็ชื่อวัดเขาชื่อวัด อ๋อ เทวราชกุญชร เออ กุญชรก็แปลว่าช้างนะครับ บ้านช้างตะรูด ตำบลช้างตะรูด อำเภอหล่มสัก จังหวัดเพชรบูรณ์นะครับ พ้อกันครับแลงนี้ครับพี่น้อง สำหรับคลิปนี้ไปสิ้นสะก่อนครับพี่น้องครับ สวัสดีนะแม่ สวัสดี ครับ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งเพื่อจะได้ติดตามคลิปใหม่ๆ นะครับ สำหรับคลิปนี้ขอตัวลาไปก่อนครับ สวัสดีครับ จ้า